비슷하게 썼는데 비슷하게. 여기 영수증 리뷰 돼요? 자, 예쁜 제일 어떤 게 예쁜 제일 딸기. 예쁜가요? 그리고 제 건 하트입니다. 파리와. 제 건 하트. 가장 그래도- 클래식. 그런데 하트는 이게 좀 약간 못난이래서. 너 네. 빼라고 저를. 요즘 트렌드 맞아요. 나와. 360도가 다 예쁩니다, 얘는. 이거 어떤 예쁘죠? 거예요? 예? 요게 입을 것 같은데? 와. 이거 여기서 가져가 이거는. 서비스요.